너무 신나서 웃음이 나는데 이가 너무 싫어. 아 이빨 시린데 진짜 웃긴다. 웃는데 이빨 시려. 야 진짜 싫어. 야 이빨 진짜 싫어. 와 여기 토끼들 춥나 봐. 토끼야. 아 토끼. 저 토끼 이거 다 토끼 잘 똥이네. 토끼똥이야. 아이고, 아이고, 아이고. 이게 다 토끼똥이야. 피할 수 없어. 근데 토끼 똥 안 먹으면 죽는 거 아세요? 그게 무슨 말이야? 똥을 먹어야 자기 똥을 먹어야 산대, 토끼는. 진짜로? 그래서 토끼 똥 치우면 안 된대요. 아 진짜로? 아 진짜? 양들이랑 사진 찍고 싶다. 좋아. 사냥? 나도 여기서 얘네 한번 다 어디 찍어. 갔어? 근데 나 오빠 바람이 핸드폰 나- 줘봐. 오빠 야 사냥 다 핸드폰 어디 갔어? 형 양들이 없어요. 그니까 얘는 어디 간 거야? 야, 진짜 양이. 저기 있다. 야 혼자. 오, 양 온다. 양 온다. 양 온다. 여기다 양 온다. 일로 와. 양 온다. 온다. 양 온다. 이거 우리도 이거. 어떻게 근데 이렇게 한 줄로 잘 오지? 몰렸어. 형 이거 가지고요. 형이 이걸로 줘. 그래? 나 생각. 야, 얘 좀 봐. 어때? 그 촉감 이상해. 너 맛있어? 야 너 귀여워. 막 느껴져? 나 또 바로? 따내줄래. 나도. 와! 잠깐 요. 와! 잠깐. 얘들아 잠깐. 나는 저 늦게 오늘 줄래. 쟤 못 먹었으니까. 안녕. 아이고 예뻐. 얘는 먹으면서 싸는구나. 그래 많이 먹어. 귀여워. 다른 애들 온다 그러는데 친구야. 안녕. 너 못 먹었지? 예쁘다. 아니 근데 얘네는 얘는- 먹으면서 싸요. 깜짝이야. 나 진짜 깜짝 놀랐어. 나 진짜 깜짝 놀랐어. 천천히 미안해. 천천히 먹어 천천히. 우와. 천천히 먹어. 맛있어? 맛있어? 나 이거 찍어주라. 나 둘러싸였어. 진짜 둘러싸였어. 야, 얘 밥 끝났다고 다 가는 거야? 잘 가. 근데 얘는 되게 냉정하다. 다 먹고 그냥 가네. 우리 저기 위에 올라가 볼래? 좋아요. 올라가 볼까요? 전망대 한번 그래도 트레킹 한번 저기까지만이라도 하고 오자. 좋아요. 예빈이 등산 싫어하지 않아? 저는 아직 흥미를 못 붙였어요. 근데 이런 건 등산에 속하지 않아요, 저한테. 아이차. 이거. 이제부터 웃음기 사라질 거야. 가파른 이 길을 힘들지? 네, 힘들어요. 그래 오르기 전에 미소를 기억해 두자. 근데 이런 건 등산에 속하지 않아요, 저한테. 오랫동안 못 볼지 몰라. 완만했던 우와, 우와. 꽤 높다, 그지? 너무 예뻐, 저기. 그러네. 좋다. 진짜로. 대박이다. 대박이야. 꼭 높은 데 올라오면 국룰 아니야, 야호? 하나, 둘, 셋. 이 다 안 할 줄 알았어. 하자, 진짜. 하나, 둘, 셋.
뭐 하는 거야? 야호. 저희가 우리 은탄고도 마을 끝에. 어디까지? 저기도 다운탄고도예요? 여기 보이는 모든 산맥은 다 은탄고도야. 여기서 이러고 멍 때려도 될 것 같아, 그치? 완전. 와, 근데 산도 산마다 느낌이 다르구나. 예뻐. 달라 진짜. 그치? 춥다. 내려가자. 오, 미끄럽다. 미끄러. 이제 자꾸 내려가야 돼. 왜 그래 왜 그래. 이제 자꾸 내려가야 돼. 왜 그래 왜 그래. 저 한 바퀴 돌았어요. 진짜. 자꾸 내려 자꾸. 야 이런 건 잡아줘야 되는 거 아니야? 남사친은 또 이런 거는 안 잡아주는 거지. 지금 내가 좀- 넘어지면서 예빈이까지 같이 넘어질 것 같은데. 오! 오! 일부러 그런 거지. 너 지금 나 잡아달라 그랬는데. 좋아, 좋아, 좋아. 잡아달라 그런 거네. 아니야 괜찮아 괜찮아. 괜찮아. 가자. 일부러 그런 거지 너. 어때? 멋있었죠? 멋있었어. 멋있었어. 어. 근데 예빈아, 이렇게 뒤로 가는 게 더 그래야겠다. 안정감. 잡고 가 잡고. 줄을 잡고 가. 이렇게. 그냥 뒤로 와. 쭉쭉 와. 고생했어. 고생했어. 잘했다. 잘했다. 잘했다.